প্রিয় ভিউয়ার্স সকল, আপনারা ভালা আছইন নি? আমরা এখন আছি ছাতক ফেরি ফারাইয়া আমরা আছি পশ্চিম পারো এবং Lafarge cements company মধ্য দিয়া যে রাস্তা গেছে, মাঝে দিয়া রাস্তা বায় আমরা যাইরাম। আপনারা দেখরা, আমরা ডাইনে এবং বামে দুই সাইডেও Lafarge cement company এবং আমরা এখন যাইমু নোয়ারাই, ছাতকি সিমেন্ট যে কোম্পানি আছে, ওই কোম্পানি রাস্তা। আপনারা দেখউক্কা, লাফার্জ সিমেন্ট কোম্পানির যে মেশিনগুলা আছে বা যেভাবে তারা সিমেন্টগুলা তৈরি করা, এই মেশিন সরঞ্জাম সবগুলা দেখউক্কা, আমরা লগে আছি। হ্যালো। আইরাম, আইরাম। ও তো আইরাম, ও যে আইয়া বাজার আছে না, বাজার ফারাই আইরাম। বাজার ফারাই সুজা আইতাম নি? আচ্ছা, ওকে, ওকে। লাফার্জ সিমেন্টর এরিয়া আমরা ক্রস করলাম। নোয়ারাই বাজার, আপনারা দেখরা। রাস্তার বেহাল অবস্থা, রাস্তার কোনো ছিন্ন ভিন্ন নাই। ছাতকর নোয়ারাই বাজার আপনারা দেখউক্কা। রাস্তার বেহাল অবস্থা। নোয়ারাই এলাকা শিল্পনগরী ছাতক, ও ছাতকর রাস্তার অবস্থা আপনারা দেখউক্কা। যেখানর সিমেন্ট রাস্তা, বাংলাদেশর রাস্তা হয়, এখান থাকি সিমেন্টগুলা সারা দেশো যায়, পার্শ্ববর্তী। অথচ এই যেখানো সিমেন্ট তৈরি হয়, এই এলাকার অবস্থা দেখউক্কা, কিতা অবস্থা। দেখউক্কা, রাস্তার কোনো জাতও নাই। আপনারা অনেকেউ আছইন প্রবাসী এলাকার বা বাইরর, অনেকেই দেখতা চাইরা যে সিমেন্ট ফ্যাক্টরি এলাকার অবস্থা এবং পরিস্থিতি কিলা। আমরা এর লাগি এই এলাকাটা দেখাইলাম। নোয়ারাই সিএনজি স্টেশন। সুজা, সুজা। সামনে দিয়ে উঠতে। ওখানে আবার উঠে যা। যাই হোক, উঠলাম আমরা আরসিসি ঢালাই রাস্তার ছাতক নোয়ারাই। আমরা ব্রিজ ফারাইয়া আইছি ফেরিতে। এবং আপনারারে দেখানির চেষ্টা করিয়ার ছাতকর অবস্থা এবং পরিস্থিতি কিতা, আপনারা দেখউক্কা, গ্রাম অঞ্চল। আবার ঘুরি আমরা সুরমা নদীর পারো। দেখউক্কা সুরমা নদীর পারো, পাইবা কতটা পাথর ভাঙ্গার মেশিন, কাঁসার মেশিন, জাহাজ, ইট, এরপরে এখানে পাইবা চুন বানানির কোম্পানি, চুন এখানে বানায়, চুন বানানির কোম্পানি, সব তো পাইবা। কত চুন বানায়? যাও। না। গরিগান দইছে, দইছে করি। চুন বানানির গরিগান, চুনা পাথর দেও, চুন বানায়। তাও দেখবা কত জাহাজ দেখা নেই। নৌকা, এক নজরে ছাতকর দৃশ্য। আমরা আছি ছাতক নোয়ারাই। নদীর পারো মার্কেট, বাজার সব, হ্যাঁ? ও দেখো, চুন বানানির কারখানা এটা, এটা চুন বানায় এটা। আপনে যদি বাঁশতলা যাইন, বাঁশ খাইতা চাইন, তো যাইতা পারবা, বুঝছইন নি? ইটা অইলো বাঁশতলার রাস্তা। আমরা একদিন বাঁশতলা দিয়া যে বাঁশ খাইছিলাম, আপনারা যাইতে যেতে খাইতা পারবা বাঁশ, আর না গেলে তো নাই। হ্যাঁ, তুমারে ফালাইয়া গেছে কিনি? ঘুরা আরো। আমরা আরো কই বাঁশতলার বাড়ি যাইতাম কিনা কিতা? ঘুরা। এটা হলো বাঁশতলার রাস্তা, গাছতলার রাস্তা, উল্টা বাড়ি। জানো নি? ছাতকর গ্রামর পরিবেশ, এগুলা আপনারা উপভোগ করউক্কা। আমরা ছাতক আছি। জানো নি? কত সুন্দর সুন্দর বাড়িঘর। যাই হোক, প্রিয় দর্শক অকল, আমরা চেষ্টা করি গ্রাম অঞ্চল থাকি আসলে সব বিষয় তুলিয়া দেওয়ার লাগি সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলো। আজকে ছাতক থাকি দিলাম, ইনশাআল্লাহ আগামীতে আরও দিমু। আপনারা লগে থাকবা, সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিওগুলা উপভোগ করবা, চ্যানেলটা সাবস্ক্রাইব করবা, ভিডিওটা শেয়ার করবা, ছাতকর সবরে দেখার সুযোগ করি দিবা। ধন্যবাদ আপনারা হকলরে, আমরা বিদায় নেই কি। ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, আমরা হকলরে নিরাপদে রাখউক্কা। ওটাউ আমার প্রত্যাশা। আগুয়াও তুমি। অনরা কি পার্কিং, ও সাইডে রাখি। মাই গো মাই।